హాయ్ హలో నమస్తే. ఈరోజు లెమన్ టీ తయారు చేసే విధానం చూద్దాము. నేను లెమన్ టీ తయారు చేస్తున్నాను. ఇది చాలా హెల్త్కు మంచిది, ఎవరైనా ఈజీగా చేసుకోవచ్చు. టేస్ట్ కూడా చాలా బాగుంటుంది. దీంట్లో కావాల్సిన పదార్థాలు చూద్దాము. దీనికి హనీ తీసుకుంటున్నా నేను. కావాలంటే షుగర్ వేయొచ్చు, బెల్లం కూడా వేసుకోవచ్చు, ఎవరి ఇష్టానికి వాళ్ళు. పుదీనా, తులసి ఏదైనా ఒక ఆకులు వేసుకోవచ్చు. టీ పౌడరు, నిమ్మరసము. స్టవ్ మీద గిన్నె పెట్టుకొని ఒక 2 గ్లాసులు నేను చేస్తున్నాను కాబట్టి 2 గ్లాసుల వాటర్ వేసి మరుగుతున్నప్పుడు టీ పౌడర్ వేయాలి, ఒక 1/2 టీ స్పూన్. ఇది ఎక్కువ మరగబెట్టొద్దు, ఒక 5 మినిట్స్ మరిగిస్తే సరిపోతుంది. కలర్ వచ్చే వరకు అంతే చూసుకొని స్టవ్ ఆఫ్ చేసుకోండి. దీంట్లోనే తులసి కానీ పుదీనా కానీ మీకు ఎవరి ఇష్టానికి వాళ్ళు ఆకులు వేయండి. ఒక 3 నుంచి 4 ఆకులు వేసుకోండి. మనం ఏ గ్లాసులో అయితే సర్వ్ చేసుకోవాలనుకుంటున్నామో అందులో ఒక హాఫ్ టీ స్పూను నిమ్మరసం పిండుకోవాలి. ఇక్కడ టీ మరుగుతుంది, ఇది మన డికాషన్ మరుగుతుంది. ఇప్పుడు నేనైతే హనీ వేస్తున్నాను. వీటిలో ఒక 2 టీ స్పూన్లు హనీ వేసుకొని, హనీ వల్ల మనకు ఎలాంటి ఇబ్బంది ఉండదు కదా, హెల్త్కి మంచిది. నేను హనీ వేస్తున్నా. టేస్ట్ కూడా హనీ వేసినందుకు కొంచెం ఇంకా బాగుంటుంది. ఇప్పుడు డికాషన్ మరిగింది. స్టవ్ ఆఫ్ చేసి నేను గ్లాస్లో వడగట్టుకుంటున్నాను. డికాషన్ని వడగట్టుకొని మనం ఇందాక పోసుకున్న లెమను హనీ వేసుకున్న గ్లాసులు ఉన్నాయి కదా, అందులో మనం ఈ డికాషన్ను పోసి స్పూన్తో కలిపి తాగాలి. టేస్ట్గా అయితే చాలా బాగుంటుంది. ఒకసారి చేస్తే బాగుంది, ఇంకా చేసుకోవాలి అని అనిపిస్తుంది. అంటే మనం ఇది 2 సార్లు తాగినా ఏం ప్రాబ్లం ఉండదు, 3 సార్లు తాగినా ప్రాబ్లం ఉండదు. మనకు సి విటమిన్ కూడా ఉంటుంది. హనీ వాడుతున్నాము, అట్లా కూడా మనకు హెల్త్కి మంచిది కాబట్టి బ్యాడ్ అయితే మన ఆరోగ్యానికి హాని చేయదు. ఇది ఎవరైనా తాగొచ్చు కాబట్టి చాలా ఈజీగా చేసుకోవచ్చు, తాగొచ్చు. ఇదండి ఈరోజు వీడియో. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ కామెంట్స్ని కామెంట్ బాక్స్లో తెలియచేయండి. మీరందరూ చేసుకుంటారని అనుకుంటున్నాను. బాయ్ అండి.